আইজকুর ভিডিওত আমরা কটাই মিয়ার নতুন নাটক কিতার কুটা, এই নাটকটা নিয়া তুরা মাত কথা করমু। আসসালামু আলাইকুম ভিউয়ার্স, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছো। আলহামদুলিল্লাহ, আমিও খুব বেশি ভালা আছি। তো মাত অইলো গিয়া, বর্তমানে কুটা সংস্কার নিয়ে বাংলাদেশর যে পরিস্থিতি আছে, এই পরিস্থিতির উপরে নির্ভর করিয়া সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা শাহেদ মোশাররফ কটাই মিয়া ভাইয়ে একটা নাটক তৈরি করছইন, যে নাটকটার নাম দিছইন তাইন কিতার কুটা। নাটকটা দেখলে আপনারা বুঝতে পারবা, আপনারার মাঝে হয়তো অনেকে এই নাটকটা অলরেডি দেখিলাইছইন। আমি নিজেও গতকালকে এই নাটকটা দেখছি। গতকালকে যে সময় আমি নাটকটা দেখছিলাম, তখন এই নাটকটার ভিউ দেখছি 18,000 ভিউ আইছে, আজকে তো আরো বাড়ি যেতে পারে। তো এই নাটকটা বর্তমান যে পরিস্থিতি চলের বাংলাদেশর, এই পরিস্থিতির উপরে মানে দেখিয়া দেখিয়া একটা শিক্ষণীয় নাটক বানানি অইছে। আপনারা গিয়া নাটকটা দেখবা, আমি নিজে পার্সোনালি দেখছি এই নাটকটা, দেখিয়া ভালা লাগছে, গতিকে আপনারার গেছে শেয়ার করিয়ার। আর মাত অইলো এই নাটকটার ভিতরে কটাই মিয়া ভাইরে একজন মুক্তিযোদ্ধা হিসাবে দেখানি অইছে। আরো অভিনেতা অভিনেত্রী হকলে অভিনয় করছইন, আপনারা দেখলে চিন পাইবা, হকলর নাম আমি কইতাম পাররাম না বা জানরাম না। তো আপনারার মাঝে অনেকে কটাই মিয়া ভাইরে প্রশ্ন করইন যে বর্তমান পরিস্থিতি নিয়া কুনু নাটক কেনে বানাইলা না বা কেনে কুনু প্রতিবাদ করলা না। তো এই নাটকটা আমি আশা করিয়ার তান তান লাগি বেস্ট একটা নাটক অইবো। সিলেটি নাটক প্রেমী যত ভাই বইন অকল আছইন, সবে এই নাটকটা আশা করি দেখবা আপনারা। আর এই নাটকটা থাকিয়া অনেক কিছু গোপন তথ্য আপনারা জানতে পারবা কুটা সংস্কার নিয়া। আর আরেকটা কথা, এই নাটকটা সিলেটি চ্যানেল নাটক ইউটিউব চ্যানেলো আপলোড করা অইছে। আপনারা ইউটিউবো গিয়া কিতার কুটা অথবা সিলেটি চ্যানেল নাটক সার্চ করলেও এই নাটকটা দেখতে পারবা। তো যাই হোক, আইজকুর ভিডিও আছলো অউ পর্যন্ত। ভিডিওটা আপনারার কিলা লাগছে অবশ্যই কমেন্ট করি কইবা। ডেইলি ডেইলি সিলেটি নাটকর আপডেট পাইতে আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখবা। তো দেখা অইছে আরেকটা নতুন ভিডিওতে, তার পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা।